म भोल्टा काटेर जान्छु जेल तपाईँको श्रीमानले म ल्याउँछु अनि मिलाएर राखौँ अथवा मिलाएर बसौँ भन्दाखेरि ज्यान मारा जस्तै हो अब गाडीले बच्चा मारेको हो नि त जानु सक् पाउँदैन विदेश ए अनि ऊ त अब ज्यान मारा केस लागेको नि त अनि त्यो त खुल्ला भएको होला नि त हजुर खोजुर खुल्ला त भएको र पनि ऊ पाउँदैन नि त पाउँछ र विदेश जानु पाउँदैन नि सर कति दर्शकबिन तिनजोरी अनलाइन टिभीबाट म देवेन्द्र लिम्बू दर्शकबिन भोजपुर जिल्लाबाट तराई इटहरी झरेका जीवन राईले अर्को श्रीमती लिएर फरार भयो भनेर उहाँको श्रीमतीले आरोप लगाइराख्दाखेरि साँच्चीकै लगेकै हो त दर्शकबिन उहाँसँग कुराकानी गर्छु नमस्ते हजुरको नाम लक्ष्मी राई हो तपाईँको खास के भएको रहेछ खास भन्दाखेरि यस्तो भएको सर होइन अब मलाई त्यति थाहा थिएन होइन थाहा थिएन त्यो केटीसँग चाहिँ लागेको तर सबैले थाहा छ अनि अस्ति त्यहाँ त्यहाँदेखि फागुन 13 गते चाहिँ ऊ निस्क्यो होइन राति नै निस्केछ लुगा फाटो सबैले बोकेर मलाई थाहा थिएन म त काममा गयो होला भने सोचिरहेको थिएँ अनि वास्तै गरेन क्या त चोकमा फेरि मेरो नानीले चाहिँ के भनेछ ला बाबा त गएछ त अनि लुगा फाटो बोकेर गएछ भनेछ होइन एउटा आन्टीले अनि घरमा आएर मामु मामु बाबा त हुनु न त सबै लुगा फाटो लगेर जानुभयो अरे भन्दै भन्नु मलाई अनि यसो कपडा हेरेको त साँच्चै छैन केही पनि थिएन क्या सर अनि मैले चाहिँ भने अनि कति फोन गरेन सर कति फोन गरेको गरेँ उठाएन उठाएन अनि बल्ल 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 उठाएँ विराटनगरमा छु भन्दै भन अनि त्यहाँदेखि मैले ए हो र भनेर म चाहिँ चुपचाप बसेँ अनि किन जानुभएको लुगासँग लुगाहरू पनि बोकेर किन जानुभएको भने मैले त्यसरी मैले भने अनि उसले चाहिँ भनौँ म भरे बेलुका फर्केर आउँदा हुँदैन त भन्दै भन्नु अनि त्यहाँदेखि ल ल भनेर म त राखेँ फोन होइन सर अनि त्यहाँदेखि फोन राखेपछि फोन गर्छु फेरि त्यहाँदेखि लाग्दै लागेन स्विच अफ गरेको गरौँ दर्शकबिन यो भिडियो सक्दो सेयर गर्नु होला जीवन राईको सामान पुगोस् हजुर अनि त्यहाँदेखि चाहिँ 20 गते 3:30 बजे फेरि उसमा इमोदेखि गर होइन इसा इसा भन्दै भन्नु अनि इसा अनि म बोले आफै कहाँ छौ के छौ 5 तोला सुन छौ अरे लगेको छौ अरे कति कति लाग्थ्यो अब 12 लाख पैसा पनि लगेको छौ अरे केटाको कहाँ छौ जसरी भए पनि त्यो आऊ यहाँ आएर चाहिँ के गर्ने हो छिटो आऊ भने मैले यसरी नै अनि के भन्नु भने तँ यसरी भन्छस् भन्नु अनि मैले चौकीमा म निवेदन हालिसकेको छु भने मैले अनि यसरी के भन्नु भने तँ मिडिया चौकी गरेछ भने तँ पनि बाँध्दैनस् भन्दै भन्नु क्या मलाई ए मार्छु भन्यो हजुर मार्छु भन्नु त्यहाँदेखि फेरि कन्ट्याक्ट दिन्छ थाहा छैन कहाँ गयो कता गयो अनि उसले के भन्यो भने पुलिसमा रिपोर्ट गर्ने त्यही मार्छु भन्यो हजुर पुलिसमा मिडिया गरेछ भने तँलाई मार्छु भन्ने पनि भन्नु त्यसो पनि आरोप लगायो अनि मैले त्यो डन हो खै सर त्यसै भनेको छ मलाई जेल जाँदैन अरे अनि त्यसरी भन्नु अनि त्यसरी भनेपछि अनि कहाँ छौ भने जहाँसुकै भए पनि के हो भन्दै भन्नु म अनि पश्चिममा छौ अरे होइन भने अनि कसले भन्नु भन्नु अनि कहाँ छौ भन न त मैले त्यसरी भनेको भोलि पर्सि म सामे भएपछि आउँछौँ अनि त्यहाँदेखि त्यति बेला कुरा हुन्छ भन्नु होइन सर त्यति बेला भनेपछि त्यहाँदेखि फेरि अहिलेसम्म छैन कन्ट्याक्ट दिन्छ कहाँ छ के छ उसको नानीहरू 2-2 वटा छन् कोठा भाडा बसिरहेको छ फेरि किस्ता निकाल्नु लगायो होइन किस्ता पनि निकालेको थियौँ अनि त्यो किस्ताको पैसा अनि घर भाडा तिरेकै छैन त्यत्रो अस्ति साउनदेखिको पैसा पनि घरमा नल्याउने अनि के खालि गाली मात्रै दिने भा सब्जी पनि मिठो भएन भने ड्राइभर हो हजुर ट्र्याक्टर चलाउँथ्यो खतरा पर्छ ड्राइभर त खतरा हुन्छ नि त ड्राइभरसँग बिहे गर्नुभएछ त होइन होइन सर थिएन ड्राइभर मैले बनाएको तपाईँले बनाएको हजुर मैले नै लाइसेन्स निकालिदिएको अनि अब काम गर्नु सक्नुहुन्न लाइलाई सिकाएर बनाएको हो कि अथवा कसो के भएर ड्राइभर चाहिँ कसरी बनाउनु भयो भनेको लाइसेन्स मैले बनाइदिएँ अनि काम गर्नु नसक्ने भयो नि त अब रोगी थियो ए अँ रोगी थियो हजुर कमर दुख्ने खुट्टा पनि भाँचेको थियो पहिला अनि अब काम गर्नु सक्नुहुन्न भनेर चाहिँ मैले चाहिँ ड्राइभर चलाउनु त गाडी भनेर चाहिँ अनि जनकपुरदेखि 3 चोटिमा बल्ल बल्ल निकालिदिएको अब दरो बनाउनु भयो अर्को केटी लिएर हिँडियो खतरै भएछ त्यसो खतरै छ अब के गर्नु त्यो केटीलाई पनि बोलाम सँगै बस्नु अब सर त्यही त नि अब आउँछ होइन आएपछि अब म डिभोर्स माग्छु म बस्दिनँ मिलेर बस्न सक्दिनँ उसको नानी केटाकेटीहरूलाई चाहिँ म उसले जिम्मा दिने उसले पढाओस् हेरोस् होइन त्यही हो अनि उहाँलाई जिम्मा दिएर के तपाईँ चाहिँ पहिला जाने फेरि होइन होइन सर म त्यस्तो पहिला जाने मान्छे जाने अनि नानी त नि बच्चा सानो छ नि त अनि यहाँ तपाईँ राख्नुपर्छ नि त मै राख्ने हो कि सर राख्नु चाहिँ मै राख्छु तर पनि उसले सबै पेल्नु पऱ्यो नि त खर्च पानी दिनु पऱ्यो कोठा भाडा तिरिदिनु पऱ्यो पढाउनु पऱ्यो अहिले बोर्डिङमा पढिरहेको छ अहिले 5 जान्छ ठुलो छोरी अब एडमिसन सुरु भइसकिसक्यो अहिलेसम्म चुपचाप बस्छ कहाँ तपाईँको श्रीमान जीवन राईले अर्को श्रीमती लिएर टाप कस्नुमा तपाईँको नि त गल्ती होला नि त छोरी मान्छेको नि त कुनै गल्तीहरू हुन्छ अब सर यस्तो गल्ती त खै के भन्नु मेरो गल्ती त अब रातभरि हिँड्थ्यो अब 12-1 बजे आउने घरमा रातिको अनि रिसाउने अलग्गै रुममा सुत्थ्यो नि त ऊ त अनि रातभरि फोनमा बोल्ने 3 बजे राति बिहानको 3 बजे उठेर हिँड्थ्यो अनि कहाँको केटी लिएर हिँडेछ यहाँ नजिकैको सर परतिरको उसको पनि बुढो विदेशी त्यो पनि अब योसँग 3 पहिले भएको रहेछ त्यो केटी चाहिँ ए 3 पहिले हजुर राम उहाँको श्रीमान त गद गद हाँस्थ्यो होला कि गयो भनेर
ขายเต็มสตอลันนี่สระบีเรียกก็ใช่นะฮัลโหลเด็กนะพี่เลยเลี้ยงก็บลาบลามุกที่ไปกวาดกวาดดีเดชมาสเดบอสเฮียล่ะจีอันนี้อุสุบุรุปนี่อัสติอาคุชอุสุบุรุอาคุชอันนี้อุสุบุรุเลยใช่ยังว่ามาจอร์ชูบุษบุรังก็กระชั้นมาจอร์เอพัสซี่คุระกอรุมน้าบอยนี่บ้านเนี่ยคุระกอรุนเดทอสติอันนี้มาเลยบ้านเนี่ยอันนี้ที่ชอบมาบอยสักก็สระนะว่าพากันเดียร์ก็เทวรักมันเช่อันนี้สมมติคอนแทคบินบอยพัสซี่ตามขุดนู่ปารุนตายนะบุษบุรุคุณทั้งหมดตัวเป็นก็ศิริมันก็นามแต่ตัวที่ขัตรนักตัวเป็นก็ศิริมันก็นามกอร์ใช่กอร์อุจูมังเทลาวันซ่าทินดินข้าซ่าบาลังข้าซิวนะเอ้ยยังที่ตระเวนมาเกี่ยวกับเด็กบอสต์อะที่แจ็คดับสลังได้ที่วะบ้านไหนเนี่ยซ่าไดเวอร์เล่กูศิริมตีไอ้น่ะเดี๋ยวเนี่ยวันซันวันซันสัจจิกติสติสาบิดกอดเด็กโอ้ยเกี่ยวข่อยโอ้ล่ะนี่ซ่าราบะตุเล่สาบิดกอดรับปัญญาบะหุ่นปอร์นแอมหุ่นปอร์ไว้นะสลังกอนปอร์โอเคสก็สั่งยูอันนี้เกี่ยวบันทึกวันนี้มาเลยเอสต์บันทึกสั่งสูรเอสติกดมจกรีเนี่ยแกจกรีรักที่อ่ะอันคีมันได้ชอบไปเลยคีเนสอรีวายโอเคเกี่ยวกับอะไรสอรีคีน่าบ้านเห็นน้าบอกเนี่ยรีไซรักเนี่ยนานิกี้ตะกี้ที่เราการเนี่ยอุสก็โฟนชูเดน่าชูเดน่าดีเนี่ยเอ้ยอันนี้อะไรก็เลยเซฟที่จ้าตัวเล็กจ้าแต่ปนี่อุสก็โกจิเมที่อ่ะจ้าแต่ปนี่อุสก็โกจิเมรักที่รักเนี่ยอันนี้อุสก็โฟนชูเดน่าดีเนี่ยมิเลยตอนนี้ก็ศิริมันน่าผู้ใดดีนู่นเดี๋ยวตัวโฟนตอนนี้ศิริมันตัวนี้สรุปแกผู้ใดดีนู่นนะชูเดน่าดีนู่นก็สรุปผู้ใดดีนู่นตอนนี้อันนี้ตอนเป็นศิริมันโอศิริมันก็โฟนชุนีน้องนี่ก็สตูนซะโฟนฮีราโกนซะฮีราโกนี่มันจะชุนซะไอ้สุรีอ่าจะเทสต์เอวัลันตาวีราวีรามุตติอาบเตย์ตอนนี้อาบอายุปานี่อาบเตยุนซะไรนะอาบเตย์บอนซูซอร์มาตาจ้าบอยปานี่ไอ้น่าอาวสมาเกย์ปานี่กอดดีนะคูดปิดกอดดีนะปานี่แต่ละอาบคูดนู่นได้นะอาบอุนีร์เลเซ่บอนเดสเกตอปอดีเด็กใช่มาที่ก็อุนีร์เลเซ่อาบสุนอรูอาบกอติซะไอ้น่าไปซารูใช่อุนีร์เลเซ่อาบแมงได้ฉันน้องเดชันอาจารย์ตอนเป็นดีเนี่ยไอ้น่ะผ่านกันแล้วสุนันท์เดียวสตอนเป็นดีเนี่ยมันจะตอนเป็นก็ศิริมันล้อก็ตอนเป็นก็กลัวที่ไอ้น่ะไอ้น่ะจ้าไอ้น่ะอันนี้คอสต์ตอนเป็นวันนั้นบักกอร์กี่ที่มันจะติดกี่จ้าตอนเป็นจะติดกี่ตอนเป็นจะติดกี่ปุ๋ยกี่ที่กี่อัลกี่ที่เอสเตรียเอสเตรียเซนร่างอันนี้ล้านตอนนี้อีกไปเลยถ้าว่าปัญญาเกิดล้านเนี่ยทีนไปเลยล้อไปพอชีก็เตะอุบัติลักเดินเอาละตอนเป็นตัวเต็มตัวนั่นตาตอนไปตัดทิ้งไปเลยนั่นนี่ใช่นั่นนี่สรุปการทิ้งไปเลยมาตอนนี้คนนี้คิดนี่นี่สรุปการทิ้งไปเลยนั่นใช่เดี๋ยวตาไม่รู้สูดเด็กว่าคนนี้คิดเลยสูดเลยนะแต่สรุปการทิ้งไปเลยล้านวันนี้ก็ต้องบ่อยทุลักทุเลที่วันต่อแต่ตอนดูอีกทีโออันนี้ว่าสังกัดทิ้งตาไปยันต่อตอนไปก็ศิริมาเล่มาเลี้ยงสู้อันนี้มิลารักคงอัตวะมิลาบอสุงมันนักขี่ตอนไปก็โปรเกียร์ร้านนี้ซะปุ๊บโอ้ยนั่นนั่นสรุปมาตรักดีนะแม่แม่ก็ยังสูสวัสดิ์ตัวแค่มิลซ์สอดอันนี้มิลจะมิลได้นะนี่ไอ้น่าแบบมายก็เลยนะไอ้น่าไอ้น่าสอดตุ๊กคนละก็ได้พิศกินได้นะคือนักที่ตัวบ้านเอกตัวหุ่นได้น่าสักเนี่ยคือเราแก่ไอ้น่าบริเอกเลยบอสุไอ้น่าบริเอกเลยบอสุมารามรูบอสุตัวสุดองค์อะไรนะสมาเลระฉันตะก็เสกก็เสลายไอ้น่าตัวบ้านเอกอาภรณ์ท้าวมาโอลันสอดตระมาสักดีนะนี่ตาสักนู่นนะดีบอสุก่อนเนี่ยอดีบอสุดินสุดาแค่เด็กที่ตาไปก็บีอาตับตะก่อนมากูบอสุดเด็दर्शकबिन यो भिडियो जीवन राई सम्म पुर्याउनुहोस् जीवन राई जी यो भिडियो तपाईले हेर्दै हुनुहुन्छ नि तुरुन्तै मलाई कल गर्नुहोस् तपाईको समस्या कसरी हल हुन्छ तपाई नडराइकन फोन गर्नुहोस् यी तपाईको श्रीमतीलाई पीडित नबनाउनुहोस् ती दुईटा बच्चा छ तपाईले अर्को नै लगेर चाहिँ तपाईले चयन गर्ने हुनुहुन्छ भने चयन गर्नुहोस् मलाई डिभोर्स दिनुहोस् भनेर तपाईको श्रीमतीले भनिनै रहेछ हो हजुर हजुर हो सर डिभोर्स दिन डिभोर्स दिनु भने तपाई अहिले नै गर्नुहुन्छ तपाई गर्छु सर गर्छु यति साह्रो रिस उठ्यो अनि दिवस गरे के गर्नुछ फेरि म सर म विदेश जान्छु विदेश जानुहुन्छ हजुर किन विदेश फेरि साह्रै दुःख पर्नुहुन्छ नि फेरि हैन हैन सर त्यस्तो फेरि भिसामा जानु अनि कुवेतमा फेरि रुदै मलाई कल गर्नु है हैन हैन सर त्यस्तो कहिले पनि हुँदैन कहाँ त्यस्तो फेरि भिसामा जान्छौ हामी गए भने राम्रो ठाउँमा जानियो रोमानिया कम्पनी भिसामा जानु हजुर अनि तपाईलाई त्यति धेरै आट आइसक्यो छ सर पासपोर्ट पनि बनाउनु भएको छ अब बनाउन लागेको छु सर तपाईले चाहिँ हिम्मत मेरो श्रीमानले कमाएन मैले ड्राइभर बनाए श्रीमानलाई तर ड्राइभर हिम्मत जगाउनु भएको छ हजुर सर हैन सत्य सर मैले पहिला उले पहिले देखि भन्थे कि म विदेश जान्छु ल विदेश जान्छु ल भन्थे हैन म विदेश जान्छु तपाई त अब जान सक्नु हुन्न किनकि उ त अब यस्तो के सर अब लुटे लुटे हैन कि जान मारा जस्तै हो अब गाडीले बच्चा मारेको हो नि त जानु सक पाउँदैन विदेश ए अनि उ त अब जान मारा केस लागेको नि त अनि हैन त्यो त खुल्ला भएको होला नि त हजुर खोजेर खुल्ला त भएको र पनि उ पाउँदैन नि त पाउँछ र विदेश जानु पाउँदैन नि सर कति महिना बसेको जेल एक महिना सर एक महिना बसेको त जान्छ त्यो त हिरासत भन्छ त्यसलाई जेल भन्दैन त्यसलाई हिरासत र पनि सर मेडिकलमा फेल भएको छ निमोनिया भएको छ नि त सानोमा अनि कति त्यस्तो निमोनिया फेल भएको
ลิขุเรนเตียคีตบไปเลยเนี่ยอุลตร้าอารามาร์ชูบันซ่าใช่ดังกี่ดินซ่าอันเดียดมาเลยบันเดียบตบไปสักนู่นนะบิดซานูมาจานชูตบไปนานีเราสังรามสังเอร์นูบอสนูบันเดียก็ติปันเดียก็สัตว์ไปเลยเตียร์ขุ่นสิกรบันเนี่ยแกมาสังก์จอร์กินเฮลีที่เขาตบไปเลยไลเซนน์นะบอกว่าที่นานีเปลี่ยนก็ว่าอาจีบันเจลจันทร์ใช่ตบไปเลยก็ติกุนกันบันต์ซาร์นี่ซาร์ย์8ล้านมานิกาเลโก้เก้ลูกาเซร์นิกาเลโก้มาเลยอันนี้เลยซาอูร์มาเลยไลเซนต์ตัดที่ไลเซนต์ที่จ้ะไลเซนต์นาวายก็ว่าอาชีพันเจริญที่จ้ะเจริญที่จ้ะตบไปเลยตบไปเลยตบไปเลยไลเซนต์ตบไปเลยจิกิดีนุบักโอ้จ้ะขอร์ชกันเลยว่าเจ็ดที่นี่บุตรีเรียนสัตว์ตบไปก็ศิริมันโอเคก็ตีก็อะไรก็ที่ศิริมันนะก็ตีก็อะไรก็ตีบีมารีบ่อยว่ะนะก็ตีบีมารีบ่อยวันนี้ที่อันเด็กก็ตีขอร์ชกันเลยเปลี่ยนอันนี้อินเดียมาปอนี่เดี๋ยวสตัวจักรพอรู้ไอ้นะอินเดียวันไหนปอนี่จันทร์เนี่ยขาดเตี้ยก็บาสินดาเลยอันที่อ่ะปอนี่มันเลยก็ติจูไก่โหดีปุ๊บเลยสตัวจูการันนี่กาเลยไหนนะเนปาลนี่กาเลยอันที่อันนี้ควอตารีมาเทลไลเซนปอนายดีอันนี้ที่อันนี้คือการ์ดจัลลัมทัลูการ์ดจัลลัยพอสิเฟรีเตมาเตมันเชมาโรไอ้นะมันเชมาเลยพอสิเจลบอสว่าเจลดีคือเฟรีบินทีบิสาราวัลลาวัลลาบลานี่กาเลยวันที่สิ้นบอสนปอนี่ที่ตอร์มาเลยก็สิ้นมันนี่กาเลยอันนี้เฟรีนี่กาเลยบิตก็เฟรีตัวอุเนรุตับบีปักเซปาร์ติเลยเที่ยวบูราเลยตับเฟรีเลยไอ้จันมาราไอ้สโตเดสโตมันอุทัลเฟรราตีราตีบอกไงสวัสดีอะไรขึ้นฮันนี่ตาตีราเจ็ดที่เดรมาเองก็รู้มากกว่าอ่าจ้ะจีบันจีสัตย์เนี่ยตบไปก็ศิลป์มาติคุบหันเนี่ยสัตย์เนี่ยโอ้บันเนี่ยตบไปอุ้ยเลยเนี่ยข้างคีบใบสักเนี่ยโอ้ไอ้น่ะอารุศิลป์มาติตบไปเลยใช่สวามัชย์กอลานกอลาตบไปก็ศิลป์มาติเลยอัตติดเฮเรเนี่ยตบไปเลยมาเองก็เดราเจ็บก็เลยซะดิสการ์ตบไปเลยป้าบลักซะตรุ่นเตะฝากกันเอาหนูว่าอันนี้ตุ๊กเร่ตั้งแต่ก็ศิลป์มันจะกี่ปีสักก็ติดขัดมันนะ33ปีสักเจ็ดสิบปีสักอุ้มเอรุณีก็ใช่กันเลยสักฮะก็คนนี้สักเอรุณีดีมากชิปเป็นนะชิปเป็นนะสักชิปเป็นอันนี้มาเลยได้อาบะเจสุกีวายุจินดังยี่แม่รู้ติสติวายุได้อาบะศิลป์มันที่เล่สมจานุนุสมาฝากกันสู้อาร์คุยตุ๊กเกตีไม่ลอยก็ใช่นะมาอุ้ยช่างก็ดีขันสู้วันนี้มาคอลกันเลยมันตัดจีบันได้เลยเฮ้ยนะสักมาสักดีนะไอ้น่ะเคที่ลอยก็ช่วยน่ะวันนี้วันนี้ไอ้น่ะสอร์ guarantee ซะอุ้ยเลยช่วยได้ไอ้วันนี้ช่วยได้ไอ้วันนี้ไอ้น่ะแต่ลิ้วเนี่ยเราช่วยแต่มันนี่มันไอ้น่ะสอร์ช่วยได้ single ไอ้ปนี่มันน่าบ้าสิแกดีบ้าเสียดิ้นซิดีบ้าเสียดิ้นอ่าจ้ะอ่ะเฮ้ยอุ้ยเลยก็อะไรก็อะไรสมก็มาเราขากูปนี่ช่วยน่ะอุ้ยก็ขั้วอะไรครีมพาวเดอร์กินดินเทอร์อะไรมาที่อุ้ยก็เคที่ลอยอันนี้จัมบูจัมบูนี่แก่บุกเทอร์อะไรโคกบุกเทอร์อะไรอันนี้ก็ตาจังอ๋อจ้ะหันที่อะไรสิกุฎิบุกที่อะไรลามที่หันที่อะไรรามอะไรชอบไปอุ้งนี่นาทีราตรีอ๋อจ้ะเจ้าตัวจัมบูจัมบูอ๋ออะไรพอเจ้าตัวคุณได้สุนได้สิวอลบอนได้ชั้นอันนี้เจ้าตัวปุ๊กปาร์บูร์กมาลูรูรูจันที่อะไรอันนี้เนี่ยเดี๋ยวอันเราจันที่วันราตรีในบียนก็ราตรีอุทัยจันที่วันมาแล้วแต่อุ๊บจังกัลจันอุปกรณ์ดาวราลีนุบอนที่สวรรค์ก็เลยเก็บบอนนี่ไอ้นะอันนี้ราตรีฝนมาบอลนี่ราตรีกูสั่งบอลฝนมาบอลเลยก็สมมติว่าบอกลมนะตอนแรกมันลับบ้านนี่สอร์กี้ติดสบันที่วันนี้ออลก็ยืดออลก็ยืมมาบัสทุนต์ต่อเนี่ยตอนนี้สมมติก็ยืดสุดเดียที่อันนี้ก็จะน่าสุดที่กันดูอีตาบัสจัตตาตอนนี้ก็จัตตาอ๋อบัตรนี้ตัวตอนนี้อ่ะบ่เจ้าตาก็สุดตัวบ้านนี้ก็ต้องไปละก่อนนี่เออเจ้าตอนนี้อ่ะบ่ดูอีตาบัสก็จะจันนี่วันนี้มันอันนี้สตูปนี่บ่ก็ที่บ้านนี้ก็ช่วยสอนมาเลยนะยืมมีรสชาโนนันนี่เปิดมาทุนต่อเตติบลามาดิลิกอยดิลีกอยมีรอนะบ่อยนี่แต่แคนเซอร์รุกที่เราหมอลอกเราก็จะหามีดาจุระหมอกอยสามเดือนบ่อยเส้นตาดิลีไหมแต่ที่เวลาปนี่ยูมีรนานี่ยูนะปนี่บ่อยนึกแกตุ๊กตาหนึ่งถ้าต่อไปเลยเดี๋ยวเลยมาเอากันว่าก็ชิมมันเลยใช่นะว่าก็ที่อาร์คุกเกตีชดเรียอันตรักเนาะอ๋อเนี่ยสมมติรักดีนะแต่บุกับบูบ่ก็สั่งกับบูว่าจะต้นนี่ก็ดูจานะนี่ก็ดวงดวงอันเนี่ยใช่นะต่อไปเลยอันนู้นใช่ไหมนะสาวบ่ที่ปาร์ตี้ชาร์ตี้มาให้ก็ตัวอันนู้นนะตัวน้องหันตาตาขายบอลที่มาเลยสาธิตไปยอดเอาที่ก่อนมาอันนี้ป้าอุณหภาพตัวตาเลดินปอร์ชันสลายเนี่ยมอตอลิกจัตุป้าอุณหภูมิเลยก็เลยก็เลยที่ร็อกซี่เลดินเนี่ยอันนี้มาเลยอุลเทนขายบอลเนี่ยแกอุลเลอุมาที่เราที่อันนี้มาเลยมาดีจังดองดองหันซะคุณดีนะดองดองอุณหภูมิอาฟิลาปปอร์ชันเดี๋ยวก็ต่อไปก็ฟังกันเอาซะเฮ้ยเนี่ยนี่สลายปนี่เฮ้ยนะเอาส์เอาหนึ่งตัวเนี่ยระดีบอสดีอันนี้ดินชูอันนี้เตียอาบน้ำหุ่นสีกอริฮาวส์เฮ้ยนะเนี่ยว่าช่วยได้ยันต์บอสนี่ตาเป็นเฮ้ยนะสลดีดับบอสนะเมื่อจินต์ได้จักรสีอาบน้ำจิ้มชุนต์เตียตอนนี้ละเตลีน้อยเอรอสเฮ้ยนะสลเตลีน้อยเอรอสก็สลเอร์ดันเตลีสูบบัตซารูจิมมาดินชูอันนี้คุณตาริกาเลยปอดอุ่นดูรอสคุณตาริกาเลยว่าเกี่ยกอดดูรอสคุณข้ากัดสลาวะเอสรูเอสรูกันจิมมาดินี่ตัวตอนนี้สลจิมมาหมดแล้วว่าปอดอุ่นปอดเตลีบัตซาบัตซาอุสิตาบอสนุมันเดน่ะ
มันชอบตัวมันเดินสวนมันนะจ๊ะป่านนี้สักเดือนก่อนเลยตัวนี้สิมันเนี่ยบ้าจ้าเลยอ่ะพอสอนนี่ป้าสักชั่วโมงเนี่ยได้ยินหมดเลยว่าแล้วตอนนี้อรุณบุรีเลยละก็คืออรุณพอรุณป้าเราเฟรีกันสอนตัวตาตัวปารีวันนี้อรุณป้าอันนั้นจันสารุคุณก็จินตนาการตุนชาบอ่ะพอวันสกินอสอนอ่ะพอเที่ยวเลยนะพอบีเอ็ดอร์ตัดชาบมาเลยดีบัสนอกเลยชาบมาตาอุนิรุปัจจารุเกย์ปนหัวเดินหน่อยนะเกย์อุนสอนอ่ะพอเกย์ป้าอุนสอนเกย์ปนป้าอุนเดินอดีการลักเดินชาบมีราตุคุราตุว่าพอเที่ยวมาดีบัสกอดชัวร์นี่มันบีเอ็ดอร์ตัดกอดเลยพอสิ่งนี้ก็น่าเนี่ยรู้คุปนี่อ่ะพอสิริมันชั่วล่ะอุสเลนี่ชดเดินว่าล่ะบอสบุรุษก็ชาวันนุนชาอุเลต้าชดเนี่ยว่าเลยชาชดเนี่ยว่าล่ะชาอ่ะจ้ะเอ๊ะว่าชดเดินชั่วอันซึ่งอุเลอ่ะจ้ะชดเนี่ยไงเอ๊ะแต่เอ็ดรูปไม่น่าจะบอกสักก็ชดอันนี้ก็ชดชัดไอ้ชดเนี่ยต้าชดเนี่ยชดเนี่ยบอกชาแต่ได้เลยปนี่อ่ะเตยสูนารู้ตอนนี้บ่อุกัสเนี่ยอุซาลเนี่ยบ้านนี้กูรักกอดนู่นได้ที่ออสตีอันนี้เด็กคนรักเด่นนะตุ๊กตีก่อนนี่ใช่นะสิรักเด่นนะคนรักเด่นนะรักเด่นด้วยจันทร์คอนแทคบินใช่ไหมดอร์สกบินยูวิดีโอสักตัวเชื่อกันเลยชีวันไร้สมนพรานุสอีที่รามรูปปริวารหุ่นด้าหุ่นด้าว่าเลยจะเดี๋ยวเรื่องสังสรรค์กอดตากอดตับนี่ชีวันไร้อะไรก็ที่มาตีก็สตัวเด็กหินซับกูรับบุตรขี้ยัดทับตะกี้โอ้ชีวันไร้ตบไปเอานุสยูวิดีโอเอ็ดนี่พี่ก็ยังมีตบไปกูรับนี่ยังมีรักเนี่ยส่งเราไอเดียตบไปกูฟอนสิจับไว้ก็การันเลยยังตบไปกูรับรักนุสกิมนะบอสปูร์มาอุสกูด้าจะไปแล้วฟอนกันว่าชนะด้าจะไปครับอาอุนวิจิตรการสัตย์ยังอัลกอริทึมเกี่ยวกันนะอุเลจเกี่ยวกันซะจ้าระบุเนี่ยเลยปั้นตอนนี้อาบดีใช่รักนุบาซะมีรู้อามาจีจาวนุบาทิวอันนี้มาเลยด้าจะไปใช่เดินไหนเดี๋ยวพอดีขี่มาเลยน้องก็เรียกกันก็ตีก็เรียกกันบ้านเดินจานุบุว่าปนี้จ้าวิชาอาบไปสังอาจ้าคินาวันนี้อาบติสตอรีบัตรซะหัวใจปาริวารหัวใจเนี่ยนะคินามันบีกันนู่นเนี่ยนะอาจ้าคิดว่าพาลเนี่ยเช้าวันต้องนุปันต์ต์ดีดาปุ่ยเออุระตาสอร์ก็สุดเอาไว้เดี๋ยววันได้บ่าโอ้ปาลีอัลซันเนี่ยโอ้ดูดับบุรีตาอ๋อสอดปาเล็กกับปาเล็กอยู่อันซ่าฮะปาเล็กกับปาเล็กบาดข้อนี่ตัวนี้ดูดับบุรีแล้วอันเกี่ยอันซ่าใครบาดมาที่ข้าราชการนี่ซ่าเกี่ยกันนี่อ๋อติดตามอันซ่าดัชวินติสการ์เล่ว่าคุกเกี่ยกูราโอ้ตาไปเล่คอมเมนต์กันนี่สักหนึ่งนี่ซ่ารักก็สกุลกอลตีโอ้บันเนี่ยปุ่นนี่ชุดจอนนี่สักหนึ่งนี่ซ่าบันได้อ๋อเล่เล่ฟันนี่บิดาอันซ่าสุอัสตานามัส